나목 58. 나는 그 선홍빛이 역겨워 고개를 절레절레 저었다. 고개를 저을수록 그 선홍빛은 점점 진홍으로 변하고 그 진홍은 점점 끈적한 액체로 번졌다. 안 돼, 안 돼. 나는 고개를 계속 흔들며 중얼댔다. 언니, 가엾은 언니. 마리가 울먹이며 내 등을 쓸었다. 지프차가 먹고 우리는 그리운 집의 낡은 대문과 또 중문을 지나 앞마당과 세벌대의 화강암 대도를 지났다. 안채만은 말끔히 치워져 있었다. 분 앞에는 두터운 물결무늬의 새 유리가 끼워져 있었다. 어머니는 안방에 눕고 나는 건넌방에 누웠다. 큰 댁에서 심부름하는 아이가 오고 큰 어머니도 매일 다녀갔다. 네가 빨리 나아야 하느니라. 너희 어머니 생각을 해서라도. 큰 어머니는 매일 그날이 그날인 어머니보다는 나를 더 열심히 보살펴 주었다. 어서 기운을 좀 차려라. 너까지 어떻게 돼봐라. 너희 어머니 신세가 뭐가 되나. 이런 말만 곁들이면 쓴 한약도 꿀꺽꿀꺽 잘 마셨다. 그래도 경아가 무사했기에 천만다행이지. 어쩔 뻔했누. 그렇지 참 어쩔 뻔했누. 가엾은 엄마를. 나는 새삼 내가 소중해서 열심히 나를 보살폈다. 나는 점점 빠르게 좋아져 갔다. 사과즙 대신 알이 단단한 사과를 껍질째 먹을 수 있게 됐고 비릿한 우유보다는 밥이 좋았다. 한옥의 높은 창은 푸른 하늘만을 한아름 안겨줄 뿐 아무런 풍경도 담아내지 못했고 미닫이를 열면 앞마당의 장독과 사슴과 소나무와 불로초가 그려진 화초담이 보였다. 나는 점점 어머니 시중까지도 들게 되었다. 어머니는 변함없는 부연 흥미 상태에 있었다. 깨어 있을 때도 의식이 있는지 없는지 분간 못할 부연 눈을 뜨고 있을 뿐 어떤 감정도 읽어낼 수는 없었다. 가엾은 엄마. 나는 점점 건강해지며 점점 정성을 다해 어머니를 간호했다. 영양 있도록 국리를 다한 미음을 끓여드리기도 하고 허옇게 센 머리를 곱게 빗기기도 하고 옷도 자주 갈아입혔다. 어머니는 이런 일을 착한 아이처럼 순순히 받아들였다. 이런 나를 큰 어머니는 퍽이나 측은해했다. 쯧쯧 경아가 철부진 줄 알았더니 그 끔찍한 일로 단박에 어른이 돼버리고 말았구나. 그래야지. 너희 어머니는 이제 너 하나뿐이구나. 많이 많이 효도를 해야지. 행여 이 다음에라도 섭섭하게 해드리면 못 쓴다. 까닭 모를 신혈과 혼수 상태가 며칠씩 계속될 때도 있었다. 그럴 때는 굳게 닫힌 입술이 숭늉도 거부했다. 나는 급히 큰댁에 연락하고 큰아버지가 보낸 의사가 묵묵히 주사를 놔주고 가면 나는 병상에서 밤을 새웠다. 그런 밤은 몹시 근심스러우면서 한편 흡족했다. 나는 어머니의 아직도 부드러운 손을 마음껏 어루만질 수도 있었고 하고 싶은 이야기를 도란도란 속삭일 수도 있었으니까. 나는 실상 깨어있는 어머니를 두려워했다. 그 부연 눈을 보면 내 모든 것이 위축됐다. 어머니에 대한 애정도 나 자신의 꿈도. 가엾은 엄마. 나는 어머니의 까실한 손이 똑 알맞게 말랑말랑해질 때까지 정성껏 애무하며 어머니에 대한 사랑과 나의 미래의 꿈을 마음껏 누렸다. 가엾은 나의 엄마. 엄마가 그런 걸 보셨다니. 우리 엄마가 그런 걸 보실 수가 있을 줄이야. 그렇지만 엄마, 저를 위해서라도 오래오래 사셔야 돼요. 이렇게 제가 엄마의 딸이 있잖아요. 제가 엄마를 행복하게 해드리겠어요. 오빠들 목까지 효도를 하고 말고요. 가엾은 나의 엄마, 빨리빨리 나으셔야 돼요. 나는 어머니의 손을 내 손 사이에 받들고 기도드리듯이 경건하게 어머니의 쾌유를 빌었다. 어머니가 벼랑간 눈을 크게 떴다. 처음엔 눈이 부신 듯이 가늘게 그러다가 점점 크게 열리며 내 눈과 마주쳤다. 엄마, 나예요, 경아. 나는 벅찬 탄성을 질렀다. 참으로 오랜만에 어머니의 눈에 부연 안개가 걷히고 어떤 감정이 담겼다. 나는 내 시선을 조금이라도 어머니로부터 비끼면 모처럼 돌아온 어머니의 영혼이 다시 훌쩍 떠나버릴 것 같아 열심히 어머니의 눈에 눈을 맞추었다. 그러나 빛나던 어머니의 눈이 점점 귀찮다는 듯이 개슴츠레 감기며 나에게 잡혔던 손을 슬그머니 빼내고 부시시 돌아눕더니 휴 하고 땅이 꺼질 듯한 한숨을 쉬었다. 어쩌면 하늘도 무심하시지. 아들들을 몽땅 잡아가시고 계집애만 남겨놓으셨노.
나는 비실비실 일어섰다. 간신히 안방 미닫이를 열고 대청으로 나왔다. 시야가 부옇게 흐려 보였다. 나는 그 부연 것을 해치려고 자꾸만 눈을 꿈뻑이며 부창문을 열었다. 우수수하고 스산한 바람이 치마폭으로 펄렁 안겨왔다. 나는 맥없이 몸을 떨었다. 바람이 다시 뒷마당을 골고루 휩쓸었다. 쏴하고 정원수들이 상쾌하고도 춥디 추운 소리를 냈다. 나는 비로소 자지러지게 노란 은행나무를 보았다. 화려한 광경이었다. 그는 얼마나 풍부한 의상을 걸쳤기에 저렇게 노란 빛들을 마구 쏟아놓고도 저렇게 변함없이 아름다울 수 있는 걸까? 그것은 꽃보다도 훨씬 찬란했다. 나는 휘청휘청 뒷마당으로 내려섰다. 나무 밑은 노란 융단을 깐 것처럼 알맞게 푹신했다. 나는 그 화려한 융단 위에 몸을 던졌다. 어쩌면 계집에만 남겨놓으셨노. 원성과도 같은 주문과도 같은 끔찍한 소리가 귀에 쟁쟁하다. 그만. 나는 고개를 절레절레 흔들고 또 흔들었다. 그러고도 모자라 몸을 뒹굴렸다. 우수수 금빛 조각들이 때로는 한 입 두 입 날고 때로는 한꺼번에 쏟아져 왔다. 나는 돌연 뒹굴기를 멈추고 세차게 흐느꼈다. 오열은 한 번 시작하자 멈출 수가 없었다. 마치 노란 잎들이 땅으로 쏟아지듯이 나는 그렇게 울었다. 노란 잎이 하나라도 나무에 있는 한 낙엽은 계속될 것이고 나는 내 속에 축적된 눈물만큼만 울면 되는 것이다. 조금치의 슬픔도 동반되지 않은 그냥 순수한 울음을 따름인 울음 끝에 나는 부드러운 융단 위에서 홍곤한 숙면에 빠졌다. 그 후부터 나는 어머니의 병상을 지키기보다는 은행나무 밑에서 많은 시간을 보냈다. 아무리 쏟아져도 다할 날이 없을 것 같이 풍성하던 황금빛 의상도 점점 희박해 갔다. 나는 두터운 융단 위에 누워 성깃한 노란 잎 사이로 푸른 하늘을 마음껏 바라볼 수 있었다. 나는 그런 시간이 좋았다. 무엇보다도 살아있다는 것이 조금도 거리낌 없어 좋았다. 그날 이후 나는 어머니를 될 수 있는 대로 피하고 있었다. 어머니를 보면 살아있다는 것이 송구스러워 절로 몸이 오그라들고 고작 어머니로부터 피한다는 게 은행나무 밑이었다. 나는 나도 모르게 은행나무 밑에서 하루하루 어머니에 대한 미움을 키우고 있었다. 어머니를 지금의 내가 비참한 것만큼의 다만 얼마라도 비참하게 만들어주고 싶었다. 너까지 어떻게 돼봐라. 너의 어머니 신세가 뭐가 되나. 큰 어머니가 분명 그랬겠다. 어머니를 남들이 불쌍하게 여기도록 해줘야지. 자식이라고는 없는, 딸도 없는 불쌍한 여인으로 만들어 주어야지. 죽고 싶다. 그렇지만 은행나무는 너무도 곱게 물들었고 하늘은 어쩌면 저렇게 푸르고 이 마당의 공기는 샘물처럼 청량하기만 한 것일까. 살고 싶다. 죽고 싶다. 문득 전쟁이나 다시 휩쓸었으면 싶었다. 오빠들이 죽은 후에도 내 인생이 있다는 건 참을 수 있어도 내가 죽은 후에도 타인의 인생이 있다는 건 참을 수 없다. 다시 전쟁이 몰려왔으면 지금의 나는 전쟁에 의해 구제받을 수밖에 없지 않은가? 이렇게 해서 비롯된 내 전쟁에 대한 갈망은 하루하루 그 열도를 더해갔다. 전쟁이 끊임없이 되풀이 됐으면